พี่น้อง ป๊าด ครูแน็ก วรุต โตเกียวมิวสิก คนหยังมาปัง คนหยังมาดัง คนหยังมาแฮงคักแท้ ออกรถอีกแล้ว ออกรถอีกแล้ว หวงตั้งแต่ออกบางปีใหม่นี่ดิพี่น้อง เอ้า ปีใหม่ข่อยยังได้อ่านข่าวลาวไปออกรถให้พ่อให้แม่ลาว แล้วก็เอาเงินให้ก้อนหนึ่งไปปรับปรุงบ้านเฮือนชานบ้านบ่อนว่าหลังคา ปรับปรุงอันนั้นอันนี้ บัดนี้นี่ก็ซื้อรถให้พร้อม บัดนี้เนี่ย ป๊าด ของขวัญปีใหม่ ได้หลังคาใหม่ให้พ่อกับแม่ ฝนจะได้ไม่สาด อันใดปวกกินกับเปลี่ยนออก เงินก้อนนี้ไม่ใช่แค่พลังจากแน็ก คือพลังจากพ่อๆ แม่ๆ ที่เพิ่นเมตตานำ พะนะว่านั่นน่ะ ตอนไปหาปีใหม่พี่น้องเอ๋ย แล้วก็พาออกรถนำดี ตอนนั้นพี่น้องเอ๋ย บัดนี้นี่ มาออกอีกแล้ว ห้วย มันเดือนละคันพุ้นตัวนี่เนาะ แน็กขอขอบคุณบอสบิ๊ก ผู้ใหญ่บ้านฟินแลนด์ ขอบคุณบ้านโตเกียวมิวสิก ขอบคุณพ่อๆ แม่ๆ เอฟซีทุกคน ขอบคุณตัวเองที่สู้มาจนฮอดซุมื้อนี้ ขนเงินขนทองให้พ่อเด้อลูก หมานๆ ปังๆ วันนี้ออกให้เจ้าของพี่น้องเอ๋ย ป๊าด คนหยังมาปังแท้ ออกรถเดือนละคัน นี่ ถ้าข่อยจำบ่ผิด เดือนที่แล้วแม่นออกให้พ่อเด้อเนี่ย รูปเนี่ย ข่อยได้อ่านข่าวอยู่ ข่อยได้อ่านข่าวอยู่ แต่ว่านี่ อันตัวหนังสือมีแต่ว่าเอาเงินมอบให้ก้อนหนึ่งให้พ่อให้แม่ แล้วก็ออกรถแน่นอน ออกรถแน่นอน เดือนที่แล้วนี่ เดือนมกราเนี่ยพี่น้องเอ๋ย แล้วก็มาเดือนกุมภาออกอีก ซุมเจ้าคิดว่าจั่งใดน่ะ ปังบ่ มันโคตรแห่งความปังดิ มาลัยนี่ไม่ได้เป็นฤดูกาลนะ บ่แม่นว่าได้วันเกิด ได้เปิดฤดูกาล ปิดฤดูกาล ได้เทศกาลสำคัญ แต่ว่าครูแน็ก วรุตได้มาลัยรายวัน ซุมเจ้าไปเบิ่งโพสต์ลาวโลดพี่น้องเอ๋ย มีมาลัยซุมื้อ ซุมื้อ ซุมื้อ และซุมื้อ มื้อละหมื่นขึ้น โอ้ย โพดโพ บักโม บักแตง บักอึ บักโตน จนว่าได้ออกรถเดือนละคัน อีพ่ออีแม่ข่อยเอ๋ย ให้ปนขนเงินขนคำเด้อ บักหล่าคำแพง รถโตกระได ไปทางใดก็ค่อยไปค่อยมา ปลอดภัย ปลอดภัยเด้อ ไปเบื้องใต้มีผู้มาช่วยเหลือ ไปเบื้องเหนือมีผู้มาช่วยสร้าง สองขอบข้างให้มีดอกไม้เงินดอกไม้คำ ออกจากบ้านอย่าได้มีศัตรู ให้มีคนช่วยสู้ช่วยขนช่วยหาบ มีโชคลาภเนืองนอง มีข้าวของแน่นอั่ง ให้ได้นั่งเป็นเศรษฐีมั่งมี เงินล้านเงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางรถนี่เด้อ กอบเอา คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้า เต็มกระเป๋าอึ้งตึง อึ้งตึง สนุกนับแบงค์แลงเช้าจนเมื่อยมือเด้อ คำแพงอีพ่อข่อยเอ๋ย มาแสดงความดีใจกับคุณครูแน็ก วรุต แห่งโตเกียวมิวสิก ออกรถคันใหม่ป้ายแดง งาม งาม เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ